으이씨 율렉이 또 왜 안먹어? 율렉이 안먹어 아이씨이 기를 욕심 또 형아 거 뺏어먹네 또 형아 거 뺏어먹지마 너 먹고 왔잖아 얘가 또 이걸 뺏기잖아 얘는 항상 아이고 우리 이쁜애들 엄마 많이 먹어? 이쁜이 갑자기 우리 쫀박이네 또 왜 안나타나 많이 먹어 많이 먹어요 아가들 이쁜 아가들 많이 먹어 에이 쫀박이들 왜 안보여 맛있는거 진짜 먹고 많이 먹어 아이고 잘 먹네 이쁜이 여기에도 잘 나타나 이뻐 이뻐 많이 먹어 에이씨이도 많이 먹어 에이씨이 많이 먹어라 많이 먹자 전박아 다 먹어 나 먹어억 여기랑 또 어디갔어 신발 딱 같아 아아 우리 이쁜이 왔어 아아 우리 이쁜이 왔어 밥 마저 먹어 너 돈 입이 너무 짧아 이뻔아 아이구 이쁜아 아이고 잘 먹어야지 잘 먹어야지. 넌 너무 소식이야. 애들도 먹어. 오영아 꺼 뺏어 먹지 말고. 엄마 먹어. 연박아. 대단해요. 대단해. 다 보이네. 다 보이네. 연박아. 여기 개냥이 이쁘네. 엄마가 맞아. 맞아 셔틀을 해야 돼요. 연박아. 아 얜 또 어디 갔어. 연박아. 예쁘다. 엄마야 안아줘야 되는데. 엄마가 지금 바빠요. 많이 먹어요. 엄마가 어디 갔어. 아 한 번 들이받았어요. 한 번도 시도도 못하려고. 형아가 왜 안 나타났냐. 연박아. 해야지.